రాత్రి పడుకోగానే మీ ఇంట్లో కచేరీ స్టార్ట్ అవుతుందా? గురక వల్ల నిద్ర పట్టట్లేదా? అయితే ఈ సింపుల్ టిప్స్ ఫాలో అవ్వండి, గురకను దూరం చేసుకోవచ్చు. ఫస్ట్ థింగ్, సైడ్ కి తిరిగి పడుకోండి. స్ట్రైట్ గా పడుకుంటే టంగ్ బ్యాక్ కు వెళ్ళి ఎయిర్ వే బ్లాక్ చేస్తుంది. సో సైడ్ లో పడుకోవడం బెస్ట్ ఆప్షన్. దిండు కొంచెం ఎత్తుగా పెట్టుకోండి. అలా చేస్తే ఎయిర్ ఫ్లో స్మూత్ గా ఉంటుంది. పడుకునే ముందు ఒక గ్లాస్ వాటర్ తాగండి. గొంతు తడారిపోయినా గురక వచ్చే ఛాన్సెస్ ఉన్నాయి. సో హైడ్రేషన్ చాలా ఇంపార్టెంట్. స్టీమ్ కూడా చేసుకోండి. తులసి ఆకులు వేసిన వాటర్ బాయిల్ చేసి ఆవిరి పెట్టండి. కోల్డ్, సైనస్ ఉన్న వాళ్ళకి ఇది సూపర్ ఎఫెక్టివ్. థ్రోట్ మసిల్స్ స్ట్రెంథెన్ చేయడానికి పడుకునే ముందు హమ్మింగ్ చేయండి. మెలోడీ సాంగ్స్ పాడండి. కొన్ని రోజుల్లో గురక తగ్గుతుంది. ఆయుర్వేదాలో కూడా మంచి రెమెడీస్ ఉన్నాయి. ముక్కులో 1 డ్రాప్ ఆఫ్ గీ వేసి పడుకోవడం ఆర్ బ్రహ్మరి ప్రాణాయామ ట్రై చేయడం. డీప్ బ్రెత్ తీసుకొని ఎక్స్హేల్ చేసేటప్పుడు అనే సౌండ్ చేయండి. ఇది థ్రోట్ రిలాక్స్ చేస్తుంది, సైనస్ ఓపెన్ చేస్తుంది, మైండ్ కామ్ చేస్తుంది. వీటితో పాటు మీరు ఓవర్ వెయిట్ ఉంటే బరువు తగ్గేలా చూసుకోండి. అలాగే ఆల్కహాల్, సిగరెట్ కన్సంప్షన్ హ్యాబిట్స్ కు దూరంగా ఉండండి. స్ట్రెస్ తగ్గించుకోండి. ఇవి సిన్సియర్ గా ట్రై చేసి చూడండి, రిజల్ట్ మీకే తెలుస్తుంది. ఎంత చేసినా తగ్గట్లేదు అంటారా? ఒక్కసారి డాక్టర్ని కన్సల్ట్ అవ్వడమే బెటర్.